ดี๋ยวเฮาลองเปิดใจฟังคณะนี้เบิ่งเนาะ แม่น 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 ลองฟังเบิ่ง มักหลาย มักหลาย มัก มักบักคักเลย เฮ้ยเจ้ ม่วนพี่น้อง ม่วนพี่น้อง ม่วนพี่น้องหน้าเวที เอาลุกกันฟ้อนนำเด้อพี่น้องเด้อ ใจเอฟซีดีมากเลยนะคณะนี้ ฟ้อนนำลูกนำหลานเด้อ ขอบคุณ ขอบคุณพี่น้องหลายๆ มาดีแฮงแท้ ฟ้อนเอ้ย งานดอกไม้เมืองเลย เราได้เจอกัน ปากสัมพันธ์รัก อยากจะได้ไหมแฟนที่ตามจีบน้อง ตาจ้องมองตา กัน ฟ้อนเลยแม่ ฟ้อนเลยแม่ ตั้งดูฟ้า ดาวดาวทอดเสดายกัน คิดถึงพี่ทุกวัน ลมเมืองเลย ที่เคยเอาใจ งานดอกไม้ปีนี้ที่มา กับยาลูกนี่ น้องได้แต่ยืนคิดไม่กล้าทัก กลัวเป็นเกินเป็นไป หากพี่จะทัก ที่รักของกลัวเมียน้อยใจ พี่สัญญาทำไมไม่แน่จริง ไรก็ลิงน้อคน ไรก็ลิงน้อ เสียงดังดันดังดน เสียงดังดันดังดน อารมณ์พอหมดมาพอหยิบพี่ กับสมทีทำให้เหมือนเฒ่า เห็นเจ้าแห่งตม ตัดบ่บมถึงที่มีเมีย แค่เป็นเหงื่อรักให้มันชื่น หันมาเด้อหัวก้อยหัวเพิ่ม คิดมาให้เพิ่มตันแน่น ว่าโซ งานดอกไม้เมืองเลย เห็นเขาจับแขน เฮ้ย อ่อนซ้อนนะนี่ เขาขอชมเมียงูดูรถไต่ทาง น้ำตับในหลวง งานดอกไม้ปีนี้ เรามาอยากได้แฟนมาควง เขาไม่รักไม่ห่วงไม่จีบเรา เพราะว่าเขามีเมีย เพราะว่าเขามีเมีย ขอบคุณค่ะ พี่กายไอ้ไข่เสือเสือ พี่กายไอ้ไข่เสือเสือดำ มาตุ้มปากน้องสองตุ้ม เจ็บกระผมที่ใส่ดอกไม้ ปีหน้าอยากเที่ยวไกล ซื้อดอกจันให้น้องกินหลายพวง ซื้อบักม่วงให้น้องกินหลายหน่วย ซื้อกระบวยให้ไปตั้งกระแบง มาชมตะแบงก็แค่น้อง ก็แค่น้อง เออ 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 ละเด้อ ขอบคุณแม่นะจ๊ะ ขอบคุณค่ะ ขอบคุณค่ะ หมอลำแต่ละคณะ ใจหลาย เข้าประจำที่ของตัวเอง ปั๊ดเล่นดีให้ เล่นดีให้ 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 ขอเสียงปรบมือสวดๆ จากแฟนคลับแฟนเพลงหน่อยครับ แพรวธิดา แพรวธิดา เอา ขอเสียงอีกครั้งหนึ่งนะครับ คณะบุญยิ่ง อ้าว เอลสปริง อินคอนเสิร์ต ขอเสียงแฟนคลับหน่อยครับ หนี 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 ไปเลย ไป ไป เอาละ เอาขอเสียงป๋าอ้วนบันเทิงศิลป์หน่อยครับ และแล้ว พ่อครูแม่ครูขา ผลการตัดสินก็อยู่ในมือแม่พัดแล้ว ค่ะ คณะที่จะได้ไปต่อกับฝอยทองโปรโมชั่นในค่ำคืนนี้และฤดูกาลนี้ สาธุเด้อ ได้แก่คณะ สาธุ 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 ได้แก่คณะ คณะเว้าม่วน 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 ป๋าอ้วนบันเทิงศิลป์ ขอแสดงความยินดีกับคณะป๋าอ้วนที่จะได้ไปต่อ ขอบคุณโปรโมเตอร์ ขอบคุณครู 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 ขอบคุณหลายๆ ค่ะ ฉันเล็งไปแล้ว พ่ออ้วน หัวหน้า เสียงกับบ่ดี น้องกับบ่ม่วน ก็ยังได้ที่หนึ่งอยู่ อีฉันขอโทษเด้อ แต่เคยละลาบละล่วง แต่เคยล่วงเกินบอสไว้ บ่เป็นหยังครับ บ่เป็นหยังครับ บางทีมันก็เป็นแค่การลองใจซื่อๆ ดอก เซาเว้า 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 เซาเว้าเลยผู้จัดน่ะ เอา นี่ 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 กรรมการ คณะที่สมควรที่ได้ก็คือ คณะของพวกข่อยบ่แม่นบ่ ฮะ อ้าว นี่มันเป็นการตัดสินของผู้เพิ่นมารับงานไฝทองโปรโมชั่น เพิ่นตัดสินมา ถามเพิ่นเบิ่งว่าเพราะว่าหยัง มันตัดสินแนวใด เอ้า เออ ตัดสินแนวใดเนี่ยฮะ ชุดก็บ่พร้อม อิหยังก็บ่พร้อม คือมันจั่งซี้ จั่งใด กฎกติกาที่ฉันส่งไปให้แม่ครูพัดกับพ่อครูออด พวกเจ้า คณะของหมู่เจ้าตอนแรกกระแสมาดีมาก ดีมากเลย กระแส แต่พวกเจ้าบ่เฮ็ดตามกติกา พวกเจ้าก็เลยบ่ได้คะแนน อะไรคือกติกา อะไร อันนี้เป็นผลประชามตินะคะ เฮาได้ส่งกติกามาให้แล้ว ว่าให้ร้องตามเพลงนี้ เพลงนี้เท่านั้น คณะของคุณบ่มีความพร้อม แล้วก็เปลี่ยนเพลงของบริษัทเรา ก็เลยรับบ่ได้ค่ะ แม่ นี่ล่ะ โอ้ ปากมาแล้ว แม่ไปคุยดูแม่ แม่ไปคุยดูแม่ แม่ไปคุยดู หยุดเดี๋ยวนี้ คุณครูคะ หนูขอร้องเรียนค่ะ ร้องเรียนว่าจั่งใด บ่ยุติธรรม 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 นี่ล่ะ มันเป็นการยุติธรรมที่สุดแล้ว ฟัง พวกเจ้าได้รับกติกาจากแม่พัดไปแล้ว แต่พวกเจ้าไปเปลี่ยนสคริปต์ของผู้จัดของเพิ่น เขาเอิ้นว่าหัวล้านลื่นคู ครูบาอาจารย์สอนแบบใด แล้วก็บ่เอาตามความ พวกเจ้าก็เลยแพ้กติกานั่น เข้าใจบ่ฮะ คุณครูคะ หนูบ่ยอมค่ะคุณครู บ่ยอม ก็ต้องเป็นฤดูกาลหน้า พวกเจ้าต้องได้พัฒนาใหม่ สำหรับฤดูกาลนี้ ป๋าอ้วนบันเทิงศิลป์ ได้ไปเดินสายต่อกับไฝทองโปรโมชั่น เพราะฉะนั้นแล้ว แม่ แม่ เสก กูบ่ยอมก็แล้วกัน โอ้ย คันบ่ยอม คันสิมาร้องเรียน ผู้ใดไปหาศาลพระ ป๋าอ้วน บักอ้วน บาติโท มึงสิอ้างแต่ว่าต้มข้าวต้มเป็นคนกินแม่นบ่ แซ่บกับบ่แซ่บ นัวกับบ่นัว อ้าย เป็นหยังล่ะ มีหยังแน่ในข้าวต้มนั่นน่ะ ลุกขึ้นมา หมูสับ เอ้ย ละ ผงชูรส บ่เต็มร้อย ขาลาย เร็วๆ บ่ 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 ขออนุญาตเจ้า ว่า เจ้าเฒ่าโพด โอ้ย แม่เอาซ้ำนี่ล่ะ ครับ อีหยังครับ มานี่แพวธิดา เอาคือวาง เป็นหยังจ้ะแม่ เป็นหยังจ้ะ โฆษณาอายิโนะโมะโต๊ะ แซ่บนัว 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 เอาอะละละ คันแม่เมาก็เอาไปแม่เมือเด้อ แม่ เอา พ้อกันมานี่ ฟังเด้อ คณะเอลสปริง อินคอนเสิร์ต ปีหน้าไปทำการบ้านมาใหม่ นี่ล่ะคือเรื่องของที่มาของการว่าหัวล้านลื่นคู ลื่นคุณครูบาอาจารย์ ลื่นสิ่งที่เขาเจ้ากติกามาไว้ ผิดกติกาหมู่เจ้าก็บ่ได้ไปต่อ คนสิได้ไปต่อ นั่นก็คือป๋าอ้วนบันเทิงศิลป์ แม่น อันนี้คือหมอลำหมอลอง ก็คือยามครูบาอาจารย์เพิ่นบอกเพิ่นสอนอีหยัง แม่น ก็เป็นน้ำล้นแก้ว เป็นน้ำเต็มแก้ว บ่จื่อบ่จำ บ่ฟังคำที่เพิ่นสอน มันก็เลยเป็นแบบนี้ ก็เลยบ่ชนะ และที่สำคัญ แม่น การเป็นศิลปินต้องรับฟังการติชมจากแฟนคลับ บ่ว่าสิเป็นการติดี หรือติเพื่อสิเฮาแก้ไข เฮาต้องรับฟังไว้ก่อน เข้าใจบ่ฮะ แม่น ห้ามไปตอบโต้ แล้วก็ห้ามเสียอกเสียใจ บ่แม่นเสียใจจนคิดว่า โอ๊ย กูบ่เฮ็ดแม่มันดอก จั่งซี้บ่ได้ เฮาต้องกลับไปบ้าน แล้วก็ไปเฮ็ดการบ้านใหม่เด้อลูกเด้อ ทีมงานเอลสปริงอินคอนเสิร์ตเด้อ บ่แน่ ปีหน้าฟ้าใบ บ่เป็นหยังค่ะ บ่เป็นหยัง ไปจ้ะ บ่เป็นหยังดอก คันเรียนครูนี่มันบ่ดี แล้วคันเรียนครูนี่มันบ่ได้สมใจ ก็ไปเรียนครูใหม่ โอ้ นั่น โอ้ย จะมาหาเรียกร้องความยุติธรรมอีหยัง อยากได้ความยุติธรรมพู้น ศาลปู่ตาพู้น ไปหาขอเอา กูเงิน บ่ไป เอาล่ะ ขอบคุณเอฟซีด้านหน้าเวทีเด้อ ขอบคุณเอฟซีที่มาเชียร์ทุกคณะนะครับ ขอบคุณพี่น้องเอฟซีที่มาเชียร์อยู่ในห้องส่งนำกันพร้อมนะครับ เป็นอันว่างานออดิชั่นของเฮามื้อนี้ก็ได้จบลงแล้วเนาะ ครูออดเนาะ ครับ ขอบคุณความฮักความแพงพี่น้องด้านหน้าเวที ขอบคุณความฮักความแพงพี่น้องทางบ้านเด้อพี่น้องเด้อ บัตรทุกใบหัวใจทุกดวงที่พี่น้อง อ้ายครับ ว่า แสดงละครเรื่องหยังครับ หัวล้านลื่นคู หัวล้านลื่นคู อย่ามั่งหนา หนึ่ง สอง สาม